কিতা? ই খারলা গিলির লাখান ইনো খাড়াইয়া ফুসফুস করাইতাম। হ্যাঁ? আটকিছে না নি? আটকিছে। কাল নাগিনী। কাল নাগিনী না। যাই, রেডি, অ্যাকশন। কিতা? ই কাল নাগিনীর লাখান ইনো খাড়াইয়া ফুসফুস করায়? হ্যাঁ? যদি কিছু কওয়ার থাকে তুমার অনো বও, বইয়া কইয়া তারপরে যাও। আর যদি কিছু কওয়ার না থাকে, তাইলে যাও, যাও, ইন থাকি হরো। আমারে আমার কাম করবার দেও, যাও। কিতা তুমার কাম করতায়? কুনু কাম করতে পারতায় না। কাল নাগিনী আমারে কে বানাইছে? তুমি আমারে কাল নাগিনী বানাইছো, বুঝছো নি? যত সময় পর্যন্ত অত বড় ঘটনা করছো, ইটা সমাধান না দিছো, এর আগে কুনু কাম করতে পারতায় না, কইয়া দিলাম। হুনো, হুনো, তুমি খুব বেশি বাড়াবাড়ি কররায়, বুঝছো নি? অত বুঝাইয়া কইছি যে তুমি মানষর লগে মাততায় না। ই তুমি যে হালত আরম্ভ করছো, আস্তা পাড়া, এলাকা, আত্মীয় স্বজন সবরে তুমি হুনাইরায়। ওই নি, তুমি চুরি করতায় পারছো, আর আমি মানুষটারে দেখাইলে শরম না নি? আচ্ছা, মানলাম তুমি হুনাইছো, হুনাইছো। ই তাইর বাপরে না আনাইলা এখানে, কারণটা কিতা? কেনে? আল্লাহ, মা আনাইলা এখানে, বাপরে ফোন দিছো কার লাগি, রাইতো, ফোন আইছে না। ও, আইছে না নি? ও, মানে, এই তো স্যার আগে। আয়। আমি বলছি, বাদে তুই তাইর বাপরে ফোন দিছো কার লাগি, তাই নিয়ে একটা কথা। ইসলাম ভাই, ওই পাশে যাও, লাইটটা নিয়ে। ওকে, সুন্দর। ওখানে সরাসরি দিই। এবারে প্রপারলি লাইট পাচ্ছ। ওকে, রেডি? যা, রোল, অ্যাকশন। আচ্ছা, মানলাম, মানলাম কিছু হুনাই দিছো, কিন্তু তাইর বাপরে ফোন দিছো কিতার লাগি? হ্যাঁ? তাইন অনো আইতা, তাইন আইয়া কিতা করতা, আমারে বুঝাও চাইন। দেখে এই তো, কারে খবর দিতা? বেইমানর ফুড়ি আমার লগে বেইমানি করছে। কারে ফোন দিতা? তাইর বাপরে ফোন দিছি, আইবো, আইয়া তার বেইমান ফুড়ি করে মাত্র লইয়া যাইবো। না, আটু নিচে দাও। আপা, বাইরে আটু দাও। ও, ওকে, ওকে। যা, রোল, অ্যাকশন। তে কারে আনতাম না, কারে ফোন দিতাম না? মানে, দাও। তে কারে আনাইতাম, কারে ফোন দিতাম? ওই দাও। অ্যাকশন। তে কারে আনাইতাম, কারে ফোন দিতাম? বেইমানর ফুড়িয়ে আমার লগে অত বড় বেইমানি করছে, তাইর বাপরে আনাইতাম না, তে আনাইতাম কারে? তাইর কি করছে আর? ঠিক আছে, তোমাকেই খুঁজছে বাংলাদেশ। বাংলাদেশ? বাংলাদেশ। ওকে, সুন্দর। গেছে। ওর উঠতে বললাম, মোবাইলগুলো একটু রাখতাম, দেখো, তুমি কিন্তু বেশি বাড়াবাড়ি করো। বুঝছো নি? বেশি বাড়াবাড়ি কররায়, যত তুমি মানুষ হুনাইবায়, বিচার দলা করবায়, ক্ষতি কিন্তু তোমার, আমার কিতা ক্ষতি হইতো? আমার কিতা ক্ষতি হইতো? আমার তো ক্ষতি যাওয়ার অই গেছে গি, আর নতুন করে কিতা ক্ষতি হইতো? বুঝছো নি? নতুন করে কিতা ক্ষতি হইতো? আর তুমি কেনে কও, কোন কারণে এই কামলাপুরির লগে সম্পর্ক করলায়? তা কিতা করতাম? আজকে বিয়া হইছে তোমার লগে কতদিন? হ্যাঁ? আজ পর্যন্ত কিতা একটা বাচ্চার মুখ দেখাইতে পারছো? ওকে, রেডি? যাই, silent, roll, action. দেখো, দেখো, তুমি অখন কিন্তু খুব বেশি বাড়াবাড়ি কররায়, বুঝছো নি? এই যে তুমি ছাড়রায় এই কথাটারে, এর লাগি ক্ষতিটা সবচেয়ে বেশি হইব তোমার। কিতা আমার ক্ষতি হইতো গো? কিতা ক্ষতি হইতো আমার? আমার তো যা ক্ষতি করার তুমি করি লিছো। আর আমার কিতা ক্ষতি হইতো নতুন করি? আমার কও, কিতা ক্ষতি হইতো আমার? তোমার শরম করলো না? তুমি কামলাপুরির লগে সম্পর্ক করলা, কিতার লাগি? আমার কিতার অভাব আছিল? কিতার অভাব আছে? বিয়া করছি তোমারে কত বছর হইছে? কত বছর হইছে আমারে অখানতা কও, বিয়া করছি কত বছর হইছে? কেনে? বছর হইলে কইতে সমস্যা কিতা? হ্যাঁ, বছর হইতে সমস্যা কিতা? অতটা দিন হইয়া আসছে, আজ পর্যন্ত একটা বাচ্চার মুখ দেখতাম পারলাম না। এটা কিন্তু আমার দোষ। আমি কিতা কইছি নি আল্লাহরে যে বাচ্চা খাইতে আমারে দিতা না? আমি কইছি নি, আমার দোষ নি এটা? তে আমি এর লাগি আর একটা বিয়া আল্লাহ না দিলে আমি কিতা করতাম? না, দোষ আমার। আরো আগেও আমার বিয়া শাদী আর এখন করা দরকার আছে। অ্যাকশন। না, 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 দোষ আমার, দোষ আমার। আরো বহুত দিন আগে আমার বিয়া করা উচিত আছিল, বুঝছো? আমি বিয়া করছি না, তাইলে তো দোষ আমারও। That's it.